যখন আছলাম হুরুতা, তোমার মা বাপে কইতা, বড় অইলে মোর বিয়া তোর লগে দিতা। যখন আছলাম হুরুতা, তোমার মা বাপে কইতা, বড় অইলে মোর বিয়া তোর লগে দিতা। বিয়ার নাম লাগাইছি তোমার আর তো সময় নাই, বিদেশি টান হেঙ্গা বইলা খাইছো নি কামাই। আদু ভাই নি বা? অতদিন আনো আছলায়, দেখলাম গুলাম না। কানো থাকো? মাতিস না রে ভাই, বহুত কষ্টর মাঝে আছলাম বাজানে, বান্ধিয়া থই আছলাম, পিছকে আইয়া আইছি। কেনে, বাজানে কেনে বান্ধিয়া থইলা? ও, দেশে কিতা বাইনাস না বাইপাস আইছে কি কিতা, আমারে বান্ধিয়া থইরা বাজানে। ও, বাইনাস না, ভাইরাস। ও, বাইনাস বাইপাস একটা। আচ্ছা, তে তুমি বান্ধা তাইলে অইবো নি, অতদিন দেখলাম না, তুমি ঘুরাইতায়, আমরার আদু ভাই ফাকাইতায়, ঘুরাইতায়, খাইতায়, আমরা যাইতাম, তুমি তাইলে আমি তো কই, আমি, আমার কত বুদ্ধি আছে, আমি সারা গাঁও ঘুরাইতাম মানে। ও তাইলে তো ইয়ার, তোমার বুদ্ধি আছে, আছে তো ইয়ার, তুমি ঘুরাইতায়, খাইতায়, ওরিও তে করতায়। বাজানে তান বান্ধিয়া দিরা, তান কি? তোমার বাজার হলে কুস্তি করি, ওলতা আইও বার ইয়া, ঘুরাইতায়, তোমারে তো দেখিয়ার না আমরা। না তাইলে ভালা লাগে। এ রশি দি মানে বান্ধিছে, রশি দি মানে আছিতে পারবা নিবে। ও, রশি তো ছিড়ি লিবায়। ছিড়ি আইছি তো। ছিড়ি দিও, ছিড়িয়া না নি, বারো ইয়ার আইও, ঘুরাইও, তোমারে দেখতাম আমরা। তুমি ভালা আছো নি? তুমি দেখি না। ও, তাইলে ইতো ও, কাকা, কাকা, দিনে দেখ। তোমারে না দিলে আমরা ভালা লাগে নি, বুঝাই। আচ্ছা, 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 চাকরি পাবো না আমি। বুঝছো নি রে? বহুত দূরে যাইতাম। বাজানে বান্ধিলে ছিড়িয়া আইও, বুঝছো নি? তে পার, যাই মু। ওই যে বাড়ি আইও, বুঝছো নি? ও মা, আদু ভাই দিকে তো খুশি, কিতা অইছে? তার মানে কিতা করতাম? বাজানে আমারে বান্ধিয়া থই আছলা। তাইন মনে করে আমি আড়িয়া রইছি আবে। রশি দি আমারে বান্ধিয়া থইছইন বে। ইতা কি আইছি? তুই তো জানে যে আদুর কত বুদ্ধি আছে। কি চালাক অইছইন তাইন, বাগি আইছইন। ও এক চালাক অইলায় নি তুমি। বিয়া করতে পারলে না, এক চালাক অইলায় নি। তুই রে বা, তুই এখন আরো কুচি কুচি দিলে নি। টেকা কই পাইতাম বিয়া করতাম এখন। দেখছো নি, কত কি বিয়া করছইন আমরার গাঁওত, ও লকডাউনর মাঝে। তুমি পারলায় না। 15 দিনর মাঝে মনে হয় বিয়া অইয়া আছে 20খান। একবারে কম টেকায় বিয়া অয়। গড়িয়া 2000-2500। আমরা টেকা ওখান নাই রে বা। বিয়া করতাম। তোমার তো ছাগলগু বেচিলাও, বহুত টেকা পাইবায়, বিয়া অইযিবো, চিন্তা করিও না। আর কইন্যার চিন্তা করিও না, বুঝছো নি? আমার টান এগু কইন্যা আছে পরিচিত, দুগুর তার লগে ফিরি পাইবায় তোমার। এই, কিগু বে, কিগু বে? এই, কিগু বে, কিগু বে? এই, এই, আদু, উবা, এই, আদু, এই, উবা, উবা। দেখরায় নি, সারা আম পাড়িয়া নিছে গিয়া। যাইয়ার তার বাবর গেছে বিচার লইয়া। দেখি তার বাবে কিতা কয়। যাইয়ার। বাপও যেলা, ফুয়াও ওলা। ও বাজান! ও কইবা? ও বাজান! এ, কিতা অইছে আদু? কিতা রে আদু? ডাকস কিতা লাগি? কিতা অইছে? ও, বন্ধু, ভাই, তা কইতাম বা। কিতা অইছে? শরম করে কিলা কইতাম? কিতা কইতে তো শরম করে? ও জান, কইতাম নি, মারবা নি, ওকে তো। মারতাম না, কইলা, এগু মারতাম না। ওই, মনে বিয়া করিয়া দিলা না, নে, ওকে করলি না, কাকা। আমি তো বুড়া অইছি না নি। তাইন আমারে বিয়া করে আর কুনু মাতু মাতইন না। গাঁওর হকলটি বিয়া করিলিছইন। আদু ভাই, আদু ভাই, তুমি কান্দো কেনে এই সময়? কিতা অইছে? তুই 3 নম্বর অই গেছত রে। আমার 500 টেকা নিলে নাটক হারাইবে করি। তুমরা আমার লগে ঢং করে নিবে। তুই তো 3 নম্বর অই গেছত। বাজানের আতো চা খাওয়াইলে নাটকর কুনু খবর নাই, কিচ্ছু নাই। হকলটি আমার লগে দুশমনি করো। কিতা আমি 3 নম্বর অইলাম কিলা? তো বেইমানি করলে, মানষে খারাপ কিছু করলে তুমি কইতায় 2 নম্বর অইতায়, আমার দিকে এক চামচ বাড়াইলে। তুই তো আর 2 নম্বরে রইছত না রে, তুই 3 নম্বরে গেছত গিয়া কয় মাস অইছে। আচ্ছা রে বা, আদু ভাই, ইতা নাটক করবায় না, এখন ভাইরাসর লাগি লকডাউন, ইতা নাটক তো বন্ধ, অখন তো লকডাউনর লাগি আমরা শুটিং শুটিং করলাম না, এখন তো ডাউন করলে অইবো নি, এখন তো বিজিবি আর্মি অকল লাইনে বার অইছইন, শুটিং করলে সমস্যা নাই। ইয়ার বাইপাসর মাত মাতিস না রে, এক বাইপাস আইয়া আমারে বাজারে বান্ধিয়া ধইরা আগর লাখান বাড়িয়া দৌড়াদৌড়ি ঘুরাঘুরি কিচ্ছু করতে পারি না। আমি আগে দি দৌড়াই, বাজানে করে দি দৌড়াই। না বা, বাইপাস নায় বা, ভাইরাস, ভাইরাসর লাগি বাইপাস। ওই যে তুই যা গি, আমি না বইতাম, আমার বন্ধু আছে। ও, কই বাদরু, হ্যাঁ? কিতা রহিম ভাই, কিতা অইছে? তেনা কাটিয়া বা গুড লাগে। তেনা কাটিরা, তুমার পরে দৌড়ে ধরতাম পারছি না। গাছো উঠিয়া বুঝছো নি? ফাকনা আম সারা পাড়ি এক কুচ বইয়া লইয়া দিছে দৌড়। যা কিতা কবা, আমার ফুয়ারে না কইলাম ফেনা দিতো গরুরে, আমি ফেনা কাটিয়া দিয়া আইছি গোয়ালা জায়গাটা। কইছে গরুরে ফেনা দিতো। আমি কিতা বেইমানি করি নিতা? আও আমার লগে আও, দেখো আইয়া, একটা আম রইছে না গাছো। ই গাঁওত আমরা থাকতাম নায় নি? আমর দিনও ও যে আম পাড়িয়া লইয়া গেল, খেতর দিনও তোর ফুয়ায় ধান চানিলায়। তোর ফুয়া দি কিতা করাইতে কছাইন? কিতা করাইতে তুমরা খেতি আর? হে? তুমরা সবতা খালি তোর ফুয়ায় কথা করে মাইনষর। তুমরা তো, তুমরা থাকো, আমরা ই গাঁও ছাড়িয়া যাই গিয়া। ভাই, মাতি না রে ভাই, ফুয়া গুতা লইয়া আমি বড় মুসিবতে আছি, বুঝছো নি? আমি তুমার উপযুক্ত বিচার করিয়া দিমু রে ভাই, আমি তুমার উপযুক্ত বিচার করিয়া দিমু। আদুর বাপ, আদুর বাপ, কই বা? আদুর বাপ। কুদ্দুস ভাই, কিতা অইছে বা? ও কুদ্দুস ভাই, কিতা অইছে? ও গরুরে খের দিয়ার বা, কিতা অইছে? তুমার ফুয়ায় আমার ছাগলর ঠেং ভাঙিলিছে। কুদ্দুস ভাই রে বা, ই ফুয়া গুতা লইয়া রে বা, আমি বড় বিপদো আছি রে বা, কুদ্দুস ভাই। আমার আর জানে আর জারে না রে বা, বাদ দিলাও, আমার মুখে চাইয়া বাদ দিলাও। আজকে তুমার বা চাইয়া বাদ দিলাইলাম, আর খেতি করলে খবর আছে। আইরে, আইরে, সন্নির ফুয়া, আই তোরে পাইলই। কতদিন তোরে রশি দি বান্ধিয়া থইছি, আই তোরে লঙ্গর দি বান্ধিয়া থইমু রে, সন্নির ফুয়া। আই তোরে লঙ্গর দি বান্ধিয়া থইমু, আই। এ রহিম, আমার আদুরে দেখো। আদু ভাই, তোরে বা দেখলাম মনে হয় কান্দিরা, তাই ও কান্দি, কিতার লাগি কান্দিরা, মনে হয় বিয়ার কান্দা কান্দিরা, বিয়া করতে পারলাম না, বহুত দুঃখ লইয়া বওয়াত তাই কইলা আমার। দুই বেটা, তারে কিতা বিয়া করাইতাম, মানষে দিনো তিনবার বিচার লইয়া আই। আর কই বেটা বিয়ার বয়স অই গেছে না, বিয়া করাইতাম বলে। আদু ভাই, সামনে পাইবে না, একলা বইয়া কান্দিরা, একটু সামনে যাওয়ার লাগলে পাইবে। আইজ পাইলেই বান্ধুর বারে, বালা করি বিয়া করাই। কি অবস্থা? কেমন আছো? স্যার, আমার আর অবস্থা কিছু রইছে না, স্যার। কেন? কি সমস্যা? বাজারে স্যার, বান্ধিয়া থইরা আমার রশি দি প্রত্যেক দিন। তাই নাকি? কেন? ও যে স্যার, কিতা বাইপাস আইছে দেশো, বুঝছইন নি, আমারে বান্ধিয়া থইরা এখন। বাইপাস না, ওই যে ভাইরাস, করোনা ভাইরাসের কথা বলতেছো? জি, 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 কিতা বাইপাস না ভাইরাস না কিতা? এটা একটা ভাইরাস, হ্যাঁ? স্যার, আমি বিচার দিতাম বাজানোর বিরুদ্ধে আপনার কাছে। তাই? কি সমস্যা বলো? বাজানে স্যার, আমারে বিয়া করাইন না, ও কালকে বিয়া করি লইয়া গাঁও বিয়া করতে আমরার লগ, লগ, লগ আমার। তাই নাকি? আচ্ছা, তাহলে সবাই বিয়ে করে ফেললে নিজের বিয়ে করতে হবে, এরকম কথা আসলে কি? বিয়া করতাম না, স্যার। অবশ্যই বিয়ে করবা। তুমি আগে প্রতিষ্ঠিত হবা, নিজের পায়ে দাঁড়াবা। ইনকাম এখন তোমার তো, আমি যতটুকু জানি, তোমাদের পরিবারের অবস্থা তেমন একটা ভালো না। ও স্যার, আমি নিজের পায়ে, আমি তো আমার পায়ে তো উবাই রইছি তো, দেখছইন না, না, না। সেটা তো বুঝছি, কিন্তু অর্থনৈতিকভাবে ইনকাম তোমার বেশি করতে হবে। স্যার, আমরা ছাগল আছে না, কইলাম ছাগল বেচিলে তো অইবো। আচ্ছা, ভালো কথা। ছাগল বেচলে তার বিয়া দোকান অইবো, অখন হকলতা বন্ধ বুলে কইছে, কিচ্ছু লাগতো না। মানলাম তুমি ছাগল বিক্রি করে বিয়ে করলা, পরবর্তী সময় কেমনে কি করবা? ও স্যার, দেখইন না, না, আপনে বাজানরে বুঝাইয়া কিচ্ছু করতা পারইন নি? আমি তো অবশ্যই বুঝাইতাম, যদি তুমি প্রতিষ্ঠিত থাকতা, তোমার ইনকাম থাকতো। তুমি একজন বেকার মানুষ, নিজেই ঠিক মতো চলতে পারতেছো না, আরেকজনকে নিয়ে কি খাওয়াবা? ও স্যার, ও সুযোগ স্যার, অখন ঠিক অয় না আমারে। তোমাকে তো আমি আগেও বলছি যে অন্যের কথায় কান দিবা না। ওরা কি বললো, কি করলো, এগুলো দেখার বিষয় না। আগে দেখার বিষয় তুমি যে একজনকে বিয়ে করবা, তাকে খাওয়াইতে পারবা কিনা, এটা আগে দেখার বিষয়। তারপরে না তুমি বিয়ে করবা। তুমি যদি প্রতিষ্ঠিত হইতা, তোমার বাবাকে এখন গিয়ে বলতাম যে ছেলে বড় হয়েছে, বয়স হয়েছে, তাকে বিয়ে করো। তে স্যার, বাদ দিলাইতাম ইটা এখন? হ্যাঁ, আপাতত তুমি বিয়ের চিন্তা মাথা থেকে সরাও। কে কি বললো এগুলা মাথায় নেওয়ার দরকার নাই আপাতত। তুমি আগে কি করো, একটা কাজে লাগাও, ইনকাম করো, প্রতিষ্ঠিত হও। ও স্যার, আস্ত রাখা গরুরে ছাগল খের দেওয়া, ফেনা কাটা, আমি হকলতা তো করি স্যার। এগুলো তো পরিবারের কাজ করবা, ঠিক আছে, কিন্তু তোমার নিজের একটা ইনকাম বাইর করতে হবে না? ইনকাম সোর্স বাইর করতে হবে না তোমাকে? তুমি হয়তো ছোটখাটো একটা ব্যবসা দিতে পারো, প্লাস অন্যান্য যে কাজ বাজারে মানে দিন না কেন, ওটা দিয়া। তুমি সুন্দর হয়ে চলো, অন্যের কথা শুনবা না। ও স্যার, আমার বুদ্ধি বুলে নাই স্যার, আমার কত বুদ্ধি আছে, তা আমি সবতা করতে পারমু, বাজানে বুঝইন না, কিচ্ছু বুঝইন না তাইন, তাইন বুঝইন না তাইন। তোমার তো, তুমি তো অন্যের কথা শুনো, অন্যের কথা শুনে তো আগেও তো ভুল করছো বারবার, তাহলে এখন অন্যের কথা শোনা যাবে না তো। তুমি আগে নিজে ঠিক মতো চলো, তাহলে আমি সুপারিশ করতে পারি তোমার বাবাকে যে তোমাকে কিছু একটা ভালো ব্যবস্থা করে দেওয়ার জন্য। তে স্যার, আমি টেকা রুজি করলে আমার তো সাইকেল কিনা দিবা নি? অবশ্যই তোমাকে একটা সাইকেল দেবো। যে সুন্দর সাইকেল আপনার। হ্যাঁ, নতুন একটা সাইকেল দেবো। তুমি সাইকেল দিয়ে শ্বশুর বাড়ি যাবা। ঠিক আছে? তে স্যার, এখন বিয়া করিয়া না, করিয়া না। তাইলে ঠিক আছে, ঠিক আছে। তে স্যার, আসসালামু আলাইকুম। ওকে, ওয়ালাইকুম সালাম। ভালো থাকো, হ্যাঁ? ঠিক আছে। কম বয়সে, কম বয়সে বিচার করে জানো। মাইনষে এটা দিনে তিনবার বিচার লিয়ে বেটা। ও না, লঙ্গর দি কিতা করতে আমার? রশি দিলাম না কেনে? দিনো বেটা তিনবার মাইনষে বিচার লইয়া আইনি। ইগুরে আম পাড়ি আনলে কিতা লাগি রহিমর কাছ থাকি? আম খাইতাম করি আনছি মা। আম খাইতে আমারে কইলে না, আমি বাজার থাকি আনিয়া দিলাম না, মাইনষর কাছে আম পাড়তে কিতা লাগি? বাজার। বেটার ছাগলর যে ঠেং ভাঙিলে, কিতা লাগি ঠেং ভাঙলে ভাই? আল্লাহ, আল্লাহ, আমি চাইয়ার ছাগলে আমারে পাড়া মারিছে, বাবা। পাড়া মারছে বে, তুই করে আর বেটা ছাগলর ঠেং ভাঙিলি তে নেই। আর গো, আর গো, খানোর মানুষই দেখুন দিবে। ওলা, অফিসার, ওলা, অফিস খানোর। মেলাইয়া সিঁড়ির মানে ছাগল, আমার পা। আমার তিতনা মারি, উঠিবা মারি মারলি, আমার তিতনা। ও, জান, জানো, আমার আর ও লকডাউন আছে এখন, আর মাইনষর ক্ষতি কররে না। ফস্ট দে, বাবা, তার মানে ফস্ট দে। তুমি বহুত গাইল খাওয়াইছো আমারে মাইনষর হাতে, মাইনষর গাইল খাই যাইতে আমার জানোর উপরে উঠি। ও জান, আমি তোমারে একলা লাগাই নাই নি। এক না দুগু আর আইজ আর কুচ্ছু কামাইতে না। ও মাই জানো গো। আইজ মাই গো কইলে হইতো না, বাজানে বান্ধিছে, আইজ মাই আইলে কামাইতো না। মাই, বাজানে বান্ধি, বান্ধি। আইজ মাই আইলে কামাইতো না, অনো থাকো, লকডাউন ও জান, চাবিটা আমারে দিলা না মানে মা। চাবি আমার যেবলা দরকার অইবো, এবলা আমি খুলি দিমু। ও জান, আমারে বান্ধি তো জানি মা। ও বাজান। আলা, লাইন তো আমারে বিচার দিয়া বান্ধানি লইছইন। ছুটি লই, একবার ছুটি লই। ছাগল, তোমারে পাইলে এখন আমি ছিড়িমু, রান ছিড়িমু। আরাম। আম যেগুন পাইছে না, সারা আনিয়া বাড়িয়া খাইমু রে রহিম। রহিম চা মনে রাখি। ও মাই গো, ও মা। ও বাজান। আরে বাবা।